잔털을 잘 깎아야 해요. 여기가 깔끔한 게 진짜 중요해. 콧망울 옆으로 올라갔을 때 이 지점 있잖아요. 여기까지가 눈썹 앞머리가 돼야 해요. 눈썹 꼬리 먼저 찾아줄 건데 눈끝 45도 각도로 점. 눈썹 산을 위치에 맞게 그려줄게요. 브로우 펜슬의 얇은 선을 이용해서 이 점 두 개를 이어주기. 끝은 뾰족하게 만들어줘요. 그 다음 넓은 면을 사용해서 안을 빠르게 채워주면 됩니다. 긴 곳은 펜슬을 세워서 모질처럼 그려주면 돼요. 그리고 스크류 브러쉬를 사용해서 눈썹 결대로 살살 풀어주고 눈썹 앞머리는 그리지 말고 반대로 빗어서 컬러를 블렌딩해주세요. 마지막으로 브로우 카라로 눈썹 컬러를 부드럽게 해주고 앞머리 결을 살려서 픽싱해주면 어딜 가도 예쁘다고 칭찬 듣는 눈썹 완성!